ไล่กัดเขาแล้วไปนั่งเฝ้าเหง้าไม้อยู่พี่น้อง ไล่กระรอกน้อยสองตัวนั่นขึ้น โอ้ย ตัวหนึ่งดำๆ บ่กล้าเข้ามา เดี๋ยวโยนเม็ดถั่วไปให้ มานี่ บ่กล้าเข้ามากินพี่น้อง เจ้าตุ้ยนุ้ยกวนเขา ไปแล้ว บ่กล้า ตุ้ยนุ้ยเฝ้าเหง้าไม้ได้พี่น้อง สองตัวน้อย ถืกเขาไล่ขึ้นข้างบนพุ้น ไปนั่งกินอยู่เทิง บ่กล้าลงมา ตุ้ยนุ้ยดื้อโพด ดื้อคักดื้อแน่ ดื้อบ่ยอมเซาเลยตุ้ยนุ้ย เฒ่าแล้วก็บ่รู้จักเฒ่าพี่น้อง ที่จริงเพิ่นเป็นกระรอกที่เฒ่าแก่แล้วเด้พี่น้อง เฒ่าแฮงแล้ว แต่ว่าความเก๋าของเพิ่นเนาะ ผู้ใดบ่สามารถมาแหยมได้ง่ายๆ พี่น้อง ถึงเฒ่าก็ยังเก๋าอยู่คือเพิ่นว่า บรรยากาศบ่ค่อยดีพี่น้อง ถ้าเกิดบรรยากาศดีผมจะพาลงเล่นทะเลอยู่ เพราะว่าทะเลอยู่ด้าน จะอย่าไปดื้อได้ไหม ไปกัดตะเขา เอานี่ เอานี่ บอกว่าหวัดดีก่อน หวัดดีจ้า เฮ้ย เขียด เขียดว่าผมบ่ให้บักถั่ว งอนเลย ตัวหนึ่ง เฒ่าทองบ่เนี่ย เออ เฒ่าทองมาแล้ว เฒ่าทอง เฒ่าทองหูแหว่งปีนี่จ่อยขนาดพี่น้อง บ่รู้เพิ่นไข้บ่ สงสัยจะบ่สบายนำต้นลำโตเพิ่นนั่นแหละ อันนี้ เป็นกระรอกตัวหนึ่งที่บ่ค่อยสุงสิงนำหมู่พี่น้อง หมู่ไล่กัดไล่กวนก็บ่ค่อยใส่ใจ หลบๆ หลีกๆ แต่ก็หนีไปนั่งอยู่บนไม้ ที่จริงกระรอกน้อยหลายพี่น้อง อันนี้มาเลย พุ้น ไปไล่ฮอดนำใบไม้ ใบไม้ กล้ามาเอาบ่นี่ บ่กล้าพี่น้อง จะแตกต่างจากเจ้าตัวนี้ นกน้อยนี่ก็ดื้อเด้นี่ สีงามอีก ปีกเพิ่น ปีกจะออกสีแดงๆ ได้เม็ดถั่วเม็ดบักใหญ่แล่นอุ้มออกไป ตุลุยตุลุย ตุลุยกลับมา เอ๊ะ อย่าไปกวนเขาเลยตัวนี้ เฒ่าทองมันแฮงบ่ค่อยกวน เจ้าเฒ่าทองจะเป็นกระรอกตัวหนึ่งที่บ่ค่อยสุงสิงหมู่พี่น้อง แต่ว่าก็เชื่องอยู่ กับผมก็เชื่องตลอด อันนี้เฒ่าทองมานี่